안녕하세요, 장이장요. 안녕하시오, 나루강요. 안녕하십니까, 2% 이상민입니다. 아이고. 자, 오늘은 말이요, 딴 게 아니고, 누님, 여기 또 주인장이 우리 구독자고, 그렇다고 저희 집에 한번 오십시오. 참 나이 먹어갖고 살만 나네. 커피집을 나와보고. 네. 아니, 그나저나 2%도 이쪽이잖아. 아니, 우리는 이소. 요거는- 여기서 가까워, 안 가까워? 가깝죠. 가깝잖아. 뭐. 이소가 예, 홀딱 뛰면은 바로 거기. 가시게 가서 한번. 진짜 좋다. 별장. 아이고, 거기 또 불 피는 거 봐. 아이고, 불 피셔? 아이고, 어떤 양반이 주인 양반이? 언니 팬이야. 주인 양반이 누군지도 모르고. 저예요. 아유, 이 양반이 주인 양반이죠? 네. 형님 소리 좀 잡읍시다. 저희 그까이 거 가족들한테 인사 한번 하세요. 안녕하세요. 여기 완주구 구이면 모악산 근처에 구이별장이라는 카페예요. 진짜 좋네. 좋죠. 속이 원래 터지네, 저희 여기 엄마 온 게. 아빠가 살던 네. 친정집이거든요. 아, 여기가 여기가요? 친정집. 엄마 아빠 사시다가 돌아가시고 제가 이제 비어 있었는데 이렇게 했거든요. 그까이 거는 뭐 자주 보셔요, 저희. 엄청 자주 봐요. 아, 그래서 특히 언니 초대해서. 팬이에요. 그 언니 너무 보고 싶어요. 회장님도지만 여기 언니 너무 보고 싶어가지고 제가 초대를 했어요. 아이고, 감사합니다. 가정집 같죠? 크지도 않고 그냥. 뭐 팔아요, 여기서? 여기 뭐 커피하고 여러 가지 팔아요. 아. 딱 붕어빵 한 가지 있어요. 간식. 아니, 그럼 오늘 뭘 초대한다더니 붕어빵. 붕어빵도 드리고 또 다른 거 있어요. 그래요? 네, 저희 집 오면은 그냥 못 가요. 뭐 맛있는 거 드릴 요새 거예요. 아, 그래요? 붕어빵 구경하기 힘들어요. 커피 마시고 가셔야 되니까. 누님, 커피숍에 누구하고 자주 다니셔요? 나 처음이란 게 누님 그 전에 나 백바지 입고 백구도 신고 갔을 때 그 임직 가봤지. 다방에 가봤잖아요. 이런 데 같이 좋더라 안 하잖아. 쌍화차로 먹었어요. 맞아. 계란 동동 뛰었어요? 동동 띄워가지고. 카페를 나오고 이 나이 먹으면 행복하네 진짜. 자, 아유, 커피를. 이모 거는 이쁜 거요. 네. 이모님하고 이장님은 우리 구독자분들이 여기저기 초대를 해주셔가지고 진짜 약오르들 아닌가요? 나는 바빠서 이러고 있는데. 아니, 그나저나 종업원들이 없쇼? 저 혼자예요. 혼자예요? 네. 아니 원래는 여동생이 있어요. 근데 여동생이 왔다 갔다 하면서 도와주고 그래요. 누님 바쁘실 땐 여기 와서 계셔요? 손님 다 도망가 내가 와서. 아니, 할머니가 와서 아니고 다 도망가 있지. 누님이 와서 계시는데 왜 도망가? 아, 연예인인데. 그럼 여기 얼마큼 됐어요 지금? 올 6월이면 이제 1년 되니까 지금 10개월 됐어요. 커피 맛도 좋고. 지금 불 피우고 있으니까 밖에서 고기 먹게요. 네. 준비할게요. 이거 드시고 나오세요. 누님, 계기 먹으러 갑시다. 이거 먹고 아, 이거 맛있네. 벌써 다 하셨네. 빨리 오세요. 아니, 누구셔요? 신라면? 아니요. 저희 막둥이 도련님이에요. 아, 막둥이 도련님. 팬입니다. 원래 이렇게 카페에서 고기 꼬먹고 그런 거예요? 지인들 오면은 구워 먹고 가족들도 구워 먹고 동네 언니들도 구워 먹고 부장님이랑 언니랑 오시는데 오늘 특별하게 한번 먹을게요. 예. 아따 좋다. 여기 연꽃이 피었다. 연꽃도 피고. 누님, 이거 이렇게 앉아보세요. 이렇게. 편해요, 아주. 아주 편해요. 글로 들어가서 이렇게.
이렇게 슬슬 그렇지, 이렇게 이렇게 흔들어. 발 올리고 이렇게 왔다 갔다 하는 거예요. 이렇게 발을 올려야지 이제 앉고. 그 씨발로 먹었지. 앉아요. 아니 아니, 왜 그걸 그거 왜 던져? 못 앉으려? 내가 잡아줬어. 뒤로 이제 벌렁 까져 이제. 자, 누워봐. 말이 이제 까져. 아 누워. 이렇게 하고서 흔들흔들해요 흔들흔들. 어이구, 아이고 봐봐. 그거 무섭다 야. 이렇게. 2%가 더 흔들어져. 아이고 야이 족같은 거 그만이야. 어지. 못 얻었어 못 얻었어. 못 하는 게 아니라 자, 너 들어봐봐. 아이 족같은 거 아니야. 아이고 어지러 진짜. 야이 네. 족같은 것들이 왜 이지라는데 그만이야. 알았어. 있나봐, 이모. 뭐 있나갔는데? 아이고 벨지를 다야 노인네를 데리고 이제. 아, 이거 재밌잖아. 장작불에다가 이렇게 딱 해놓고. 장 회장님 오신다고 동네에 시나물에 우리 동네 뭐 진숙이가 뜯어왔어요. 참나물, 참나물. 자연산 참나물이요. 이게 참나물이요? 참나물하고 취하고요. 식구들까지 이렇게 미화가 꺼먹으면 좋겠다. 예. 안녕하세요. 아 오셨어요? 장동민 아버님 정말 훌륭하시네요. 아, 이런 아이고. 시골까지 찾아오셔서 나는 감사합니다. 하여간 이렇게 구독자분들이 말라 언니. 한 번 오십시오 이래가지고 와서 이게 참 그러셨어요. 덕분에 이렇게 잘 네. 먹고 저도 이 마을의 이장이었어요. 그랬어요. 네. 옛날에 이장님 오셨다 네네, 이거죠? 저희가 정남숙인데요. 아, 이장했어요. 이름이 정남숙. 남숙이에요. 조금 드셔. 남숙 씨! 안녕하세요. 꼭 그까이 꼭 구독 눌러주세요. 아이고, 감사합니다. 아 고기 진짜 잘 구워졌네. 야 고기 잘 익었네. 언니 형님 여기 와. 진짜 진짜 맛있다. 장작불에다 이렇게 구우니까 아주 대표님, 이거- 끝내주네. 진짜 이거 나물 잡숴보세요. 진짜 잘 묻혔어요. 금방 조물조물 하셨는데 진짜 맛있어요. 아유 일로 오세요. 카메라맨도 하나 드려야겠어. 나물이 끝내주네. 고기 딱 좋아. 끝내준다. 야 참나물 진짜 끝내준다 이거. 진짜 미나리 같다. 장 회장님 오신다고 그래가지고 내가 진숙이한테 뜯어오라고 그랬어요. 진숙 씨 빨리 따갖고 오세요. 참나물 좀. 그까이 거 너무 재밌게 보고 있어요. 저도 재밌게 보고 있어요. 아유 진짜. 그러면 제가 또 한 번 해줘야죠. 네. 감사합니다. 우리 2%가 제일 인기가 많아요. 알죠? 잘생기셨잖아. 근데 어떤 사람은 그런 사람이 있었어요. 어떤 사람요? 나 꼭 2%하고 살고 싶다. 그냥 우리 애기 엄마 맨날 이거 봐. 보고 그거 큰일 나. 장가 안 가신 줄 알았어요. 그러시면 곤란해요. 저 애가 둘 있어요. 어려 보여. 아니 장작불에다 이렇게 먹으니까. 장작불에다가 끝내주네. 이렇게 먹으니까 이런 끝내주네. 고기를 어디 가서 먹겠어요. 진짜 고기가 맛있네. 맛있네. 예. 얼마나 사장님은 여기 친정집 와서 어려서부터 살면서 또 이제 끝까지 친정집에서 사시네. 그렇죠. 이야. 그러니까 여기 동네 처음에 막 시골 가면 막 텃세 부리고 그런다고 하잖아요. 맞아. 근데 여기 이제 친정집에 오니까 언니들이 얼마나 챙겨주는지 너무 예뻐. 아니 근데 여기가 친정 어르신들이 사셨어. 그게 좋았겠어. 여기 방죽이 우리 신랑이 방죽을 보고 이제 여기서 이제 카페를 한번 해보면 어떻겠냐 해서 어느 날 갑자기 뭐 하게 됐는데 여기 들어오세요. 구이 별장 카페는요 뭐가 유명하냐면 대추차하고 또 산양 그 율럽으로 과일 토핑해가지고 언니 진짜 너무나 그렇게 노골적으로 하면은 짠 거 같잖아. 이건 진짜예요. 야 여러분들 간장만 봐도 그렇게 생겼어. 얼굴만 봐도. 우리 이모 또 관상가 선생님 돼버리네. 세상에 꽃을 저렇게 사람 보면 딱 알잖아. 맞아요. 이모 나 봐봐. 나 봐봐. 내가 왕이 될 상인가? 왕들상이다.
여러분들은 이렇게 다닐 때 동네에서 이렇게 색깔, 야 오늘은 파란색으로 가자 이렇게 얘기해요? 아 말을 안 해도 이렇게. 아 오늘은 참 이 색을 입고 가면 건이하고 통하겠구나 해서 와서 그러면요? 이현이도 선욱이 누나하고 남숙이 남순이하고 누나하고 친구 아니고 언니야? 언니예요. 선후배 사이인데 네. 이렇게 통해. 아. 짠 옷도 이렇게 그냥 짠 텔레파시가 통있는 거 이렇게 짠 오늘 이렇게 되는. 그러고 봤더니 이장님하고 우리 이모는 왜 우리 그래? 또 맞췄구만 옷을 색깔이 색깔이구만. 안막인지 아니요 그래도 맞아 이 바꾸군요. 정도면 딱 맞구만. 색깔이 그래요. 어머 이 색깔이나 그 색깔이나 비슷비슷한 게 맞다고 아니 봐야지. 더 이렇게 더 맞아. 아니. 쪼로쪼로. 누님 어떻게 좀 세트로 좀 맞춰봅시다 우리도. 좋지. 우리 대표님은 카페 오시기 전에 뭐 하셨어요? 오늘 제가요 부천 중동에서 보쌈집 했어요. 아 그러니까 이렇게 음식 솜씨가 좋. 보쌈 전문점 했었어요. 보쌈집을 한 10년 이상 했어요. 그러니까 이게 금방 묻지. 맞아. 중동에서 무조건 오게 생겼네. 어? 저 사장님 보쌈 사장님 저기 계시네. 어차피 여기 다 알려져야 되니까 유튜브 촬영하고 있으니까. 여기다가 딱 말씀하세요. 여기다가요? 홍보를 하십시오. 아주 여기 직접. 모악산 여기 유명하잖아요. 여기 등산객들도 진짜 많거든요. 오시는 길에 구이 별장 이렇게 치면은 여기 찾기 쉬워요. 여기 여름에 물놀이도 많이 오거든요. 여기 아마존에. 아마존 바로 맞은편이에요. 들려주세요. 자, 아니 사장님 구이별장만 하지 아마존까지 그래, 홍보를. 아마존은 뭐예요? 아마존이 누구예요? 아마존이 젊은 엄마 아빠들이 진짜 많이 와요. 여름에 거기가 사람 많아요. 아니 그나저나 우리 누님은 욕 한마디 못 하시네. 아 뭐 이렇게 만남을 준대 아니. 이거냐고. 어떻게 여자분들이 이제 있으면 욕 왜 듣고 욕 좀 싶어요. 해야지. 아니 이렇게 맛있는 사장 많이 왜 욕을 하냐고. 뭘 욕을요? 드디어 아니, 개젖 이렇게 같은 거 욕하세요. 나왔네. 아니 얼마나 맛있는 거지 언제 욕을요.